ป๊าดโถ ธิดาลาวคือฮู้จักความคัก ถ้าเป็นเด็กน้อยคนอื่นคงจะซื้อแต่ข้าวต้มข้าวหนมเอาไปกินแต่ตนเองก็แล้ว จะกลับบ้านทั้งทีให้ยายลุนกับศิษย์พีเคไปซอกซื้อเครื่องที่ใช้ครัวเฮือนจำเป็นสำหรับครอบครัวพ่อเฒ่าแม่เฒ่าและแม่ผู้บังเกิดทั้งฝั่งประเทศลาว มื้อนี้ยังบ่ทันได้เดินทาง เป็นมื้ออื่นพุ้นเด้อทุกคน สบายดี FC แฟนคลับทุกท่าน มาพบมาพ้อกันคลิปนี้ ท่านผู้ชม จะพาทุกคนไปติดตามเรื่องราวของน้องธิดาลาวเช่นเก่าเช่นเคย ต้องขออภัย มื้อเช้านี้เฮ็ดคลิปไปว่าน้องธิดาลาวจะเดินทางข้าม สปป ลาวมื้อนี้เลยว่าซั่นเด้ แต่ความจริงแล้วได้รับข้อมูลมาผิดพลาดหน้อยหนึ่ง ท่านผู้ชมต้องขออภัยเด้อ คือน้องธิดาลาวยังอยู่ทางฝั่งประเทศไทยมื้อนี้ มื้อวันที่ 1 มื้ออื่นนี้จึงออกเดินทางไปที่สะหวันนะเขต ไปหาพ่อหาแม่ แต่ว่ามื้อนี้นี่นะท่านผู้ชม น้องก็บ่ได้ปล่อยเวลาให้มันสูญเปล่าเนาะ บางคนนี่ โอ้ย ข้อยมีข้าวต้มขนมจากวัดจากวาแล้วแหละ จากพระอาจารย์มอบให้บักหลายๆ เป๋าเลย ข้อยก็สิเอาอันนี้ไปต้อนพ่อต้อนแม่ข้อยแล้วก็แล้ว ข้อยบ่อันนั้นนำดอก ข้อยบ่ยากนำดอก แต่ว่าน้องธิดาลาวบ่ได้ เพราะว่าอายุ 12 ปีน้องฮู้ได้จั่งใดทุกคน เจบ่าวลาวก็ยังงงเด้ งงอีหยังฮู้บ่ น้องเข้าใจเรื่องการใช้สอยเครื่องใช้ได้จั่งใด ฮู้ว่าอยู่ทางฝั่งประเทศลาวนี่เนาะ มันบ่มี ทุกสิ่งทุกอย่างเกือบว่า 100 เปอร์เซ็นต์แหละ เอา 95 เปอร์เซ็นต์ซะ ยัง 5 เปอร์เซ็นต์เนาะ 90 เปอร์เซ็นต์ซะ 90 เปอร์เซ็นต์มันนำเข้าสินค้าจากฝั่งไทย ถามว่าอยู่พุ้นมีขายบ่ มีขาย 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 แต่ว่าราคามันแพงกว่าประเทศไทยประมาณ 2 เท่า ยกตัวอย่างว่าสินค้าผงชูรสซะถุงหนึ่งนี่ อันนี้ยกตัวอย่างเด้อ อยู่ทางฝั่งไทยข้อยบ่ฮู้ว่าราคาแท้เท่าใด ประมาณ 10 บาทต่อถุงหนึ่ง คันถ้าอยู่ฝั่งไทย 10 บาท อยู่ฝั่งลาวเนี่ยเอาละ 30 บาทโลด 30 บาท 30 บาท ผงชูรสเมื่อก่อนน่ะ ถุงละโลนี่ข้อยจำได้ 17,000 กีบ เดี๋ยวนี้พวกเจ้าฮู้บ่เท่าใด 40 ปลายพัน 50 พัน พวกเจ้าคิดเอา เอาตีเป็นเลขกลมๆ ซะ เมื่อก่อนนี่เนาะ เมื่อก่อนนี่ตอนเงินลาวบ่เฟ้อน่ะ 20,000 กีบต่อถุงหนึ่ง เดี๋ยวนี้ 46 47 พัน สองสามเท่า เพราะฉะนั้นธิดาลาวก็เลยว่า เออ จะซื้ออีหยังดีไปฝากพ่อเฒ่าแม่เฒ่า จะซื้ออีหยังดีไปฝากพ่อฝากแม่ ก็เลยตัดสินใจเอาให้ยายลุนกับศิษย์พีเคนี่พาไปซูเปอร์มาร์เก็ต ไปซื้อหยังฮู้บ่ แป้งนัว น้ำปู น้ำปลา ซั่นเด้ ซันล็อก ซันไล อันเครื่องใช้ในครัวเฮือนน่ะนะ เกลือ แป้งนอก แป้งนัว ซุมเหล่านี้นี่นะ โอ้ย ลาวฮู้คิดได้จั่งใดวะ ธิดาลาวฮู้คิดได้จั่งใด ฮู้ว่าอยู่ของสิ่งนี้เป็นของจำเป็นที่เฮาต้องมีใช้ในครอบครัว คันเฮาซื้ออยู่พี้ไปนะ กระบะรถศิษย์พีเคก็ยังว่างอยู่ คันว่าเฮาเอาแต่พี้ไป มันก็ลดค่าใช้จ่ายบักหลายๆ เด้ มันราคาต่างกันเป็น 3 เท่าว่า ฉะนั้นธิดาลาวซื้ออันนี้ไปก็ห้วย พ่อเฒ่าแม่เฒ่าก็ดีอกดีใจแล้ว อาจจะบ่แม่นเงินคำกำแก้วมากมายก่ายกอง แต่เป็นของจำเป็นที่ใช้ในครัวเฮือน โย เฮ้ย 12 ปี คิดได้แนวใด คิดได้แนวใด ฮู้จักความคัก ฮู้จักความแน่ ข้อยอายุนี่ 30 กว่าปี ข้อยยังบ่ฮู้คิดส่ำนั้นส่ำนา เวลาข้อยสิไปหาพ่อหาแม่ข้อยอยู่หลวงพระบางนี่ ข้อยก็บ่ได้ซื้อเด้ของแนวนั้นน่ะ บ่ได้ซื้อดอก บ่ซื้อหยังเลยนะข้อยน่ะ ของฟงของฝากบ่มีหยังเลย เพราะข้อยหยัง ข้อยขี้ น่าอายหมู่เวลาที่หิ้วเครื่องหิ้วของขึ้นรถไฟอีลุงตุงนังหั้นน่ะ ข้อยละอายอาย ข้อยละเมือพุ้นแล้วมีแต่เอาเงินให้พ่อกับแม่แล้วก็แล้ว เอาเงินให้พ่อกับแม่ไปเฮ็ดแบบซี้น่ะ ติดนิสัยแบบซี้เลย สิให้ข้อยไปโฮบของลองยองแลงแยง ข้อยละอาย มีไผเป็นคือข้อยแน่วะ อายเด้อทุกคน เนาะ เอ้ย ทุกคนเอ้ย จั่งว่าเป็นสะออน เอาล้อนั่นไป ศิษย์พีเคก็เป็นผู้ยู้ล้อให้ ยายลุนก็ถ่ายคลิปตามหลังไป หลานสาวก็ย่างไปจับตัวนั้น มาวางใส่กะต่า จับตัวนี้มายัดใส่กะต่า โอ้ย เบิ่งแล้ว มีแต่ของใช้ครัวเฮือนหมด ของที่จำเป็นหมด ข้อยบอกไว้แล้วนี่แหละ พ พ่อแม่โชคดีที่มีลูกคำฮู้ มีลูกที่คิดเป็นคิดได้ อ่านเกมออก ลูกของคนอื่นอายุส่ำนี้ ไปถามดู สิฮู้หยัง บ่ฮู้หยัง และสิซื้อเครื่องใช้ครัวเฮือนนี่บ่ฮู้หยัง มีแต่ซื้อขนมของต้อนกินหั้นแหล้ว ส่ำนี้นี่นะ มีแต่เล่นเกม ซื้อขนมของต้อน แล้วก็ซื้ออันน่ะ หาเลาะเล่นนำหมู่เละๆ ลองๆ ไปเท่านั้นจบ แต่ว่าลูกสาวของธิดาลาวนี่นะ สมกับเป็นลูกสาวมหาชน สมกับเป็นลูกสาวของพ่อๆ แม่ๆ ทั้งสองฟากฝั่งแม่น้ำของ บ่เสียแฮงที่พ่อๆ แม่ๆ ทั้งฝั่งไทยก็ดี ทั้งฝั่งลาวก็คัก ที่พากันสนับสนุน ผลักดัน ซัพพอร์ต ให้น้องกลายเป็นผู้ฮู้ผู้ดี เบิ่งแหมทุกคน สะออน สะออนอีหลี ในฐานะข้อยก็เป็น FC แฟนคลับคนหนึ่ง ข้อยก็มีความหวังเลิกๆ ถ้าหากว่าข้อยมีลูก อนาคตข้อยมีลูก ข้อยมีเต้า ขอให้เป็นคือธิดาลาวเด้อ อาจจะบ่ให้ส่ำธิดาลาวดอก ขอให้มันได้ครึ่งหนึ่งของธิดาลาว ความฉลาด ความกตัญญู ขอให้ได้ครึ่งหนึ่งของธิดาลาวก็พอละ ข้อยบ่ขอหยังหลาย ทุกคนว่าจั่งใด ข้อยสิมีโอกาสได้ลูกได้เต้า นิสัยคือธิดาลาวบ่ ได้แต่ฝันไปหั้นแหละ โชคเฮาอาจจะบ่ดีส่ำพ่อภูแม่เพิ่ง อาจจะบ่ดี โชคเฮาอาจจะบ่ดีส่ำแม่เมย์เนาะ ตาหวังยายรุ่นดอก เฮาก็ได้แต่หวังไว้เลิกๆ ส่ำนั้นแหละท่านผู้ชมเอ้ย เฮาก็เวลามีลูกมีเต้า เฮาก็สิสอนให้มันดีที่สุด สิเปิดคลิปธิดาลาวนี่ให้เบิ่งว่า ควรเฮ็ดแนวนี้เด้อ ควรเอาแบบอย่างคนคนนี้เด้ แต่ฮอดถึงขั้นเจบ่าวลาวมีลูกมีเต้าก็ ธิดาลาวก็อายุก็น่าจะ อย่างบ่ฮอดก็น่าจะ 18 19 ปีเด้ พอดี พอดีเอามายกตัวอย่างสอนให้ลูกให้เต้าของพวกเฮานี่ ให้เดินตามธิดาลาว ให้เป็นคนฮู้ผู้ดี ให้เป็นคนกตัญญู คิดถึงครอบ คิดถึงครัวก่อน คิดถึงตนเอง ได้เงินคำกำแก้วมาสิไปหาพ่อหาแม่ทั้งที โอ้ย คนอื่นแหมบ่ฮู้แหละ มีแต่ซื้อเครื่องให้ตนเองเนี่ย อันนี้ธิดาลาวซื้อเครื่องใช้ครัวเฮือนไปฝากพ่อฝากแม่ เอ้า ก็ให้เจริญรุ่งเรือง กลายเป็นผู้ฮู้ผู้ดี เป็นคนกตัญญูขนาดนี้ เทวดา คนอยู่ในโลกมนุษย์บ่เห็น แต่ว่าเทวดาอยู่ฟ้าอยู่แถนเพิ่นฮักเห็น เพิ่นฮักสิช่วยชุกยู้ช่วยผลักดันเนาะ ให้ธิดาลาวก้าวขึ้นสู่ศิลปินเต็มรูปแบบ แล้วมีการมีงานเข้ามารัวๆ ก็หวังว่าจั่งซั้นนะ ขอคนละหนึ่งไลค์หนึ่งแชร์เช่นเก่าเช่นเคยเนาะ ฝากกดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชมคำคิดคำเห็น ส่งข่าวกันมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ขออำลาพาจาก FC แฟนคลับธิดาลาวทั้งสองฟากฝั่งแม่น้ำของไปเพียงส่ำนี้ สบายดี